经唔觉时间已经过咗五六年，虽然已经达到我嘅梦想，但系我发觉到，原来我梦想唔可以代替到你。我记得嗰一晚，你企住我屋企门口同我示爱，但我狠狠拒绝咗你，因为我要追求我自己嘅梦想。谈咗好多年啦，我哋系冇可能噶。如果时间可以容许嘅话，我想回到过去。